주님, 오늘도 하루를 엽니다. 저의 삶이 주님을 드러내는 증거가 되기를 원합니다. 사람들이 제 삶을 바라볼 때 그 안에서 주님의 사랑과 은혜를 느끼게 하소서. 말보다 더 큰 울림이 있는 삶을 살게 하소서. 작은 친절 하나에도 주님의 향기가 묻어나고 고난 속에서도 주님의 평강이 흘러나오게 하소서. 작은 빛이 되게 하소서. 주님의 용서와 회복이 더 선명하게 보이게 하소서. 주님께 붙들린 사람으로 살게 하소서. 주님의 증거가 되게 하소서. 구독, 좋아요를 눌러주세요. 좋은 영상 만드는데 큰 힘이 됩니다.